މަގޭ ލޯ ކަރުނަ. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، بعد. ފަލަސްތީނުގަ މިހާރު ހިނގަމުންދާ އެ ކަންތައްތަކަކީ އެއީ ހަމައެކަނި ފަލަސްތީނާ ދެކޮޅަށް ކުރެވޭ ކަމެއް ނޫން. އެހެނެއްކަމަކު އެ އަނިޔާވެރި އެ މުޖުރިމު ޢަމަލުތަކަކީ އެއީ މުޅި އިސްލާމީ އުއްމަތާ ދެކޮޅަށް ކުރެވޭ ބޮޑުވެގެންވާ މުޖުރިމު ޢަމަލުތަކެއް. ހަމަ އެއާއެކީގަ ހަނދާންކޮށްލަން ޖެހެނީ އެ ޢަމަލުތަކުގެ ސަބަބުން ހަމައެކަނި ގެއްލިގެންދަނީ ހަނގުރާމަވެރިންގެ ފުރާނައެއް ނޫން. އެހެނެއްކަމަކު މައުސޫމު އެތައް ބައެއްގެ ފުރާނަ ގެއްލި އެ ކަންތައްތަކަކީ އެއީ މައުސޫމު އެތައް ބައެއްގެ ނަސްލު ނައްތާލުމަށް ކުރެވޭ ބޮޑުވެގެންވާ ހިންގޭ ޖަރީމާއެއް. އެހެންވީމަ، ލޮބުވެތި ބޭފުޅުންނޭ، އެކަމާ ދެކޮޅަށް އަޅުގަނޑުމެން އަޑު އުފުލަން ޖެހޭ. ވާހަކަ ދައްކަން ޖެހޭ، އެ ޚަބަރުތައް ބަލާ ހޯދާ، އެ ވާނުވާ ބަލާ، އަޅުގަނޑުމެންގެ ކައިރީގަވާ މީހުންނާ އަދި އަޅުގަނޑުމެންގެ ބަސް ފޯރާ އެންމެހާ ފަރާތްތަކަށް އެ ބަސް، އެ ވާހަކަތައް ފޯރުކޮށްދޭން ޖެހޭ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އެ އަޚުންނާ އުޚްތުންތަކަށް ދުޢާ ކޮށްދޭން ޖެހޭ، އަދި ދޭންވެގެން ކޮންމެ އެހީއެއްވެސް އަޅުގަނޑުމެން ދޭން ޖެހޭ. އެގޮތުގަ އަޅުގަނޑުމެން މުސްލިމު އުއްމަތް އެއްބައިވެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބު ނަޞްރު އަޅުގަނޑުމެންގެ ކައިރީގަ ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އިލާހުގެ އީމާންވާ މުއުމިނު އަޅުތަކުންނަށް ނަޞްރު ދެއްވާ އިލާހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަލަސްތީނުގެ އަޚުންނާ އުޚްތުންނަށް ނަޞްރު ދެއްވާށި. އާމީން. والسلام عليكم ورحمة الله وبركاته. ބަލަ ރަޙުމަތެއް.